সব ষড়যন্ত্র, সব ষড়যন্ত্র। মন্তাজ আলীর হোম ডেলিভারি ব্যবসার মাঝে লাল বাত্তি জ্বালাইতায় করি ষড়যন্ত্র আমার লগে কররায়, ষড়যন্ত্র কররায় বাটপারর ঘরর বাটপার। ও বা চাচাজি, না বুঝিয়া বাটপার কইও না, বাটপার কইও না, না বুঝিয়া। তুমার বিবেককান্দা কুন কুদইরমার লাকড়ির চিপাত থইয়া তুমি তার কাছে পচা পটল দিলায়? আস্তা পচা, আর দেওয়া যায় না। এরে, আমার বউয়ে দেখিয়াউ কইছে ইগু পচা। আমি চ্যালেঞ্জ মারছিলাম, কিন্তু আমার বউয়ে যে আমারে লাত মারি ফালাইছে না, অখান আমার কপালর ভাগ্য। ও বেটা আতর আলী, অনলাইনো ফোন নাই, ও ফোনে ফোনে ডেলিভারি দেয় আমার দুগু বয় আছে। এক বয়র নাম অইলো গি সুফিয়ান, আর আরক বয়র নাম অইলো গি আমার লড়কা আফজুর। অখন পচা দিল কি বালা দিল, ইতার লগে না মাতলে তো আমি বুঝতাম পারলাম না। হুনো বা চাচাজি, মনাই মিয়ার তুতা অইলো গি মাতরা তুতা। মনাই মিয়া কে বেজার অইলা আর কে খুশ অইলা, ইতা তুকাইয়া পারইন না। তাইন যা আছে তা মাতিয়া যায়। হে, ডেলিভারি বয় অইতো আছইন আতর আলী আর মনাইর এখান। যাতে আনি তুমি যেমনে কইছো, জাগাত গিয়া বালা জিনিস গিয়া পৌঁছি যায়। কিন্তু তুমি দুগুর আছো যা দুগু পচা। পচা। এই রে, হুনো রে বা, আমারে অত জফরি বইটা বাইয়া নানি বুঝাইতা পাররা না। তুমিতাইন দুইজনে হেমরা করছো নি, আমারে হেমরা করছো নি? দুইজনরে রাখছিলাম, তুমিতাইন কিতা আমার বদনাম আনছো, বদনাম হাসিল করছো। আর অখন দুইগু রাখছি, টাটকা মাল মানষর রুমে রুমে গিয়া পৌঁছে। আমি নানি ও দুইগু আইলে বিষয়টা বালা টিকে বুঝিমু। পচা দিছিল না বালা দিছিল না, তুমিতাইন আমার ব্যবসার মাঝে ষড়যন্ত্র করতায় করি, লাল বাত্তি জ্বালাইতায় করি, কুনু ষড়যন্ত্র কররায়, ইটা ক্লিয়ার অওয়া বাদে একটা ডিসিশন পাইবা। অখন যাও, যাও, মাতাইও না, আমি কামো আছি। দূর বেটা চাচা রে বা, অগু বালা অইলো কিলা? অগু বালা অইলো কিলা? আর পচা আর বালা যে তুমি বাদে কিতা দেখতায়? ভিডিও ফুটেজ সহকারে তুমারে আনিয়া দেখাইরাম। এর বাদেও কইরায় মামলা তদন্তাধীন। তদন্ত করি আর কিতা করতায়? তদন্তর জিনিস তো আমার আতে গুটায় দিয়া দিলাম। মামলা তো তুমার আতো। ডায়েরির চাকরি নোট করিতায় ইতা। অইছে রে বা, তুমরা দুইগু যাওগি, আমার মাথাখান নষ্ট করিও না। আমার অনলাইন থাকি ফোন আইবো, কার বাড়ি কিতা পৌঁছাইতাম, বাদে বানানি মাথায় কাম করতো নায়, ক্যালকুলেটরও মারমু ভুল, বাদে হিসাবও খাইমু ঠগা, ইবা হকলতা লস অইবো। তুমরা যাওগি, আর আমার দুইও লড়কা মানে দুইও বয় আইলে জিকা করমু নে কেনে তুমরারে পচা দিলো। ফোন আইছে, ফোন আইছে, ফোন আইছে, ফোন আইছে, বেটা, অগুতা ধরিয়া দিল। কোনবা ধরো? দূর আল্লাহ রে আল্লাহ। বুড়বকর ঘরর বুড়বক, অগুতা ধরিয়া, অগুতা ধরিয়া দিল। হ্যালো। ও বাবা। তুই মাত, আল্লাহর ঘরর আল্লাহ, আমার কাস্টমার তুই। হ্যালো। না গো ভাই, তুমারে গাইল দিলাম না, কে কইরা? কি? না, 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 আলু এক পাওয়া নাই, এক পাওয়া নাই, দূর বেটি, বাংলাদেশো আছি। এ, বেটা, এ, আস্তে ঠেলা বে, আস্তে ঠেলা। না গো মাই, তুমারে কইরাম না, আরো গিয়ে ঠেলা। এ, মনাই, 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 ইটা ফাজলামি করে, ইটা অইছে রে বা, ও চাচা, ও চাচা। বাবা, বাবা, বাবা রে, বাবা। যা, মালিক, ইটা লাগাই দে। ও চাচা, অখন আমরার এটা সমাধান দেও, আমরা কিতা করতাম? সমাধান কুনু সমাধান নাই, তুমিতাইন আমার কান্দা থাকি যাও, গিয়ে তাই, ওই যে ফসা, ওই যে ফসা। রাতে আমার ঘুমাতে না, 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 না। এই। রাতে আমার ঘুমাতে না, ও না, ভাইয়া। না, না। ও ভাই। ওর বাচ্চা। ও ভাই, আমার ওরে ইয়ার্কি মাররে আইয়া। এই, এ কি রে ভাই? কে হোম ডেলিভারি দিছে? তুই, তুই লড়কা বয়ে না আমার হউ উল্টা বয়ে? কে দিছে হোম ডেলিভারি অখান আমারে ক? কিতার লাগি মন্তাজ আলীর বিজনেসর মাঝে বদনাম আইতো? ওই, আচ্ছা, কও চাই, আমার একটা কথা কও চাই। কুন আক্কলে, কুন বুদ্ধিতে আমি 1 কেজি পটল অর্ডার দিছিলাম? 1 কেজির মাঝে পারো নি তুমরা আধা কেজি পচা পটল আমার বাড়ি সাপ্লাই দিতায়, ডেলিভারি দিতায়? মুটেও না, আধা কেজি বালাইছি, আধা কেজি রাখছি, এও এক মনে হয় পচা বারইবো। ও, পটল, এ বাবা, পটল তো নি এক মাসের মাঝে আন্ডার ইনাই দে না। টাকা নাটি, অত সময় তো আমার মাথা খেলাইয়া পাইতাম না, আসত তুলি। এ বালকে খারাপ টেটের হুয়া, এ বালকে খারাপ টেটের হুয়া, এক মাসর মাঝে আমি পটল আনছি না। হউ যে তুমরা থাকতে আনছিলাম 1 ক্যারেট, 1 ক্যারেট পটল আনছিলাম, বেশ আধা পচা দিলাইলো। অউ বাদ থাকি পটলর ব্যবসা ছাড়ি দিছি, আর অখন আন্তাজি পটল লইয়া আইয়া আমার বদনাম হাসিল করে কেনে? এ বালকে খারাপ টেটের হুয়া, দিতাম নি লাঠি দি মুড়ি। ও, অইতে পারে। হয়, হয়। মনে হয় আমরা কুনুখানে ভুল করি। এক কাম করো। এক কাম করো। অখন রাখি দেও। আর দেখো কুনুখানে ব্যস্ত, আমি মনে হয় আইয়া এই, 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 তা পচা কারবারি ব্যবসা বন্ধ করো। পচা কারবারি ব্যবসা বন্ধ করো। এই বেটা। এ তো ওগুলো, তো ওগুলো পাল্টাও। এই বেটা, মন্তাজ আলীর কুনু রেকর্ড নাই। মন্তাজ আলী টাটকা সবজির ব্যবসা করে। ওটা তোমার পচা ইচ্ছে, ওটা এগুলো আমার না। ওটা তোমার পচা। ওগুলো লইয়া যা। পচা, পচা। আল্লাহর ঘরে আল্লাহ। ওগুলো লইয়া যা। ইয়া বাবু। যাও। আরে ও পকেটে লুকুরে বদলাম। কি করে বদলাম, ওটা বদলাম। আইও রে বা, আতর আলী, আইও। দূর ভাই। আল্লাহ, আল্লাহ, তুমি ভাই আমারে বেচো লাইতে পারছো না, খান থাকি বসা বটল লইয়া আইয়া আমারে বেচো লাইতে। ব্যবসার মাঝে লস করাই তো আজ ঘন্টা, বাইরে বাজে কিছু। এই, বালা টিকে ডেলিভারি দিছত নি? মেলাস কিনি, এ মেলাস কিনি। আমার শরম করের বা, কিলা কইতা? কিতা কইছে? টেকা দিছে নি না দিয়াছো? না, ইতা কিন্তু না। কে? এ বাড়িতে নি। এই। ডেলিভারি দেওয়াত গেছলাম। ও বাড়ি দিয়ে সুন্দর গো বাবা গো। ও তো সুন্দর কমলা লাখান চোট তো আমার লাখান পুরি গো। তোমার লাগে। গিলা মরি গেছে, গিলা মুঙ্গা বলকে ভাই খারাপ তো তোর হুঙ্গা। হুঙ্গা কুনো যদি হুঙ্গা। তোরে যদি বালাইলা ব্যবহার আর সহিত মন্তাজ আলীর ব্যবসা চাঙ্গা করতাই যা বেটিন দেখাত লাগি যাও, বেটিন দেখাত লাগি যাও। না, বেটিন নাই ভাই, বুড়া বেটি। ওগুন মাও সুন্দর, তোমার লগে কাটলো না। ইয়া, মালিক গিয়া বান্ধিয়া থইব না নি, আর ও যা কেস দিব, আর আমারে জেলো নিয়া হান্দাইব, আর হকল সবজি বসবো গুলাম বাচ্চা। না, না, আমি কুনতা করছি না বা, কইরাম দে সুন্দর, আমার তো লগে কিতা কাটলো। করতে, তো কিতা করতে? তোমার যদি ভিতরে রম হয় না নি, দে কুনতা করি একটা। চাবা মারি আমরা বাজার দেখাই, তোমার বিটিভির লাগান জিরি জিরি করবো বাজার। তরকারিতে কিনা নি কচ কচা গুন মুখে দি সাইডে দিয়ে সুন্দর লাগে। মুখ বন্ধ কর, মুখ বন্ধ কর, গা তেরার ঘরে তেরা, তেরার ঘরে তেরা, তোমারে বেটি কি গিয়ে দিচ্ছু? হকল ভাই তোমার খান না। হ্যাঁ? কি গরমর মাঝে আটাইতে আটাইতে তো জীবন শেষ করে দিলে। এ? এরে তুমি অনো উবাও। তুমি কিতা শুরু করছো? ওই কিতা শুরু করলা? শুরু তো করছো। আটো আর আমার আব্বার ব্যবসার বদনাম করো। কিতার লাগি? বদনাম করতাম না তে কিতা করতাম, হে? কও চাই, তুমার বাপে যে মানষরে যে মাল দেইন, ইতা কিতা বালা মাল দেইন নি, হে? ইয়া কইস। তুমার বাপে তো বাদ মাল দিরা, ফুকে ধরাইল মাল। ফুকে ধরাইল মাল, ফুকে ধরাইল মাল, মনাইয়ে ঠিক কথা কইছে। আর দুঃখর কথা কিতা কইতাম কও চাই? দুঃখর কথা? দুঃখর কথা আবার কিতা? দুঃখর কথা আর কুনতা নায়। দুঃখর কথা অইলো অউ যে আমরা ওবা, আমি কইরাম, আমারে কইতে, এরে, আমি আর আতর আলীয়ে তুমার বাপর, বুঝছো নি, কাজ কাম করলাম। তো তুমার বাপে করলা কিতা? হারামি মির্জাফরের লাখান তুমার বাপে আমরারে আরি বার করি দিলাইলা চাকরির থাকি। আচ্ছা, কও চাই, আমরারে দেখতে কিতা কুনু অংশে খারাপ লাগে? না, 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 না। স্মার্ট আছি আমরা। কত স্মার্ট, হ্যান্ডসাম। তাগড়া জুয়া। অয়, অয়। জানি তো কিতার লাগি বার কইরা দিছইন। তুমরা হোম ডেলিভারিত করাত যাও, গিয়া বালা মাল না দিয়া পচা মাল দিয়া আইও। কিতার লাগি? ইতা করলে কিতা একজনে বালা পাইবো নি? তুমি কিতা অউ কথা কইতা চাইরায়? বালা মাল অন্য জাগাত বেচিয়া বাদ মাল আমরা দুইওটায় গিয়া কাস্টমাররে দেই। আমি তো অখানউ বুঝাইতাম চাইরাম। এ? তুমি অখান বুঝাইতা চাইরায়? এরে হুনো, আমরা কার লাগি চুরি করি? এ? কার লাগি কিতা করি? যার লাগি করলাম চুরি, হে কইছু। কইও। ছি, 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 ছি। ছি, ছি, ছি। তুমার গেছ থাকি ইতা আশা করছি না, কুনু মতেউ না, কুনু মতেউ না। আমরা মালিকর লাভর লাগি কেন করি? ইয়া মালিক, তুমার বাপর লাগি যেতা করি। চুপ যাও কইছি। আমার বাপে ব্যবসা কররা, ইনো কিতা বেহালাল ব্যবসা কররা, হালাল ব্যবসা কররা। তুমরা তো বেহালাল ব্যবসা ইয়াল্লা, আমরা কুনবাদি বেহালাল করলাম? ও মনাই, আমরা এত জীবন কার লাগি কিতা করলাম? দিনরে রাইত করলাম, রাইতরে দিন করলাম। মালিকর লাভর লাগি। বিনিময়ে কিতা পাইলাম? চাকরি থাকি ক্যান্সেল আউট। আর অউ চাকরি কে পাইলো? কে পাইলো? অউ বগডলর ফুয়া বগডল সুফিয়ানে আর তুমার ভাই আফজলে। খবরদার কইলাম, আমার ভাইর সম্পর্কে নানি একটাও খারাপ কথা কইবায় না, কইয়া দিলাম। আমার ভাইয়ে ই ব্যবসার হাল ধরছে দেখিয়া নানি, এখন ব্যবসা বালা যার। কিতারে? কিতারে মনাই হুনলে নি? অন তোর মাইক বাজাইতে না আমার মাইক ছাড়তাম? হুন এখান কথা। এরে, অউ যে নি আতর আলীরে দেখ। হে তুমার বাপর গেছ থাকি কিছু মাল নিছে। আও গিয়ারলে তার বাড়িত ইগুন পচা বাড়ি। পচা বাড়ি। আতর আলী, ইতা মাত কথা বাদ দি। আচ্ছা। তুমার বাড়িত গেছলাম অউ বিষয়ে মাতাত। আচ্ছা। তুমার বাপে কুনু গুরুত্ব দিছে? ইতা আমার লগে মাতিয়া লাভ নাই, ইতা আমি কুনতা জানি না। ঠিক আছে। আতর আলী, তুমার নানি মুখখানতা অবাকর করিলাও, একটু হরিয়া যাও। তুরা প্রেম করিলাই। ও ভাই, হরিয়া যাও বে। ও, হরিয়া যাইতা। ও ভাই, ও ভাই। ঠিক আছে। এরে, কালকু সারা রাইত তুমার যাবে ঘুমাইতাম না। তো আমি কিতা করতাম? হজাগ থাকো কেনে, কার লাগি থাকো? তুমার লাগি থাকছি। তুমি উঠিয়া কইতা পারো, হয়তো আনো কয় আমার নানি তুমার দাও দেখ জিমা, অতার লাগি খাউজাইতে খাউজাইতে রাইত ঘুম অইতো। শেষ নি? উবাবে। সারাটা রাইত নাহলে তুমার কথা মনো অইছে। একবার চিন্তা করতাম তুমার বাড়ি পিছে যাইতাম। শেষ নি? ইয়া মালিক। শুরু করলাম না বেটা, খালি শেষ নি, শেষ নি মারাই দি। এর, নয়া একটা পার বুঝেছিলে যে এটাই নি। শেষ নি? আতর আলী। কিতা? কিতা যে করতাম রে ভাই। ভাই, লে রে, ওরা শেষ অইতো কিতা? এ, এখনো শুরু করছি না। আত কথা দিবায় নি? না। শেষ নি? যা। আত কথা দেও না। আমার লগে প্রেম করা লাগতো না, বুঝছো নি? তুমি আমার বহুত কত সময় পাইতাম রে? না, ঠিক আছে। যদি না, আমি যদি না নি রাগ, যদি উঠি যায় না নি আমার, তাইলে ওলান উড়া দিমু তুমারে, বুঝছো নি? ওরে উসমানী মেডিকেলে তুমার গোস্তা নাই। শেষ নি? আপনারা দোনা, 1 হাজার দোনা। বাক্কাদিন বাদে তোমার রাখতে। এ রে, নখ কাটিছ না, যে লম্বা লম্বা নখ আছে রে, আমি ভালা অইছে নখ কাটি। অইছে রে বা, শেষ। দূর বিয়ামলর ফুড়ি, দূর বিয়ামলর ফুড়ি, তা কিতা মাতো? ইনো ডেলিভারি অয় না, হোম ডেলিভারি দেওয়া অয়, তোরে কুন মাকালে কইছে গো? এ বেটা, আমরার লগে মাত বে। উবা রে বা, উবা রা। ও কিতা কইলো বাসি না, ইখান মেডিকেল নায়। তোর কুনুগু ডেলিভারি লাগলে ওসমানীত যা, ওসমানীত যা, গিয়া লাইন ধরি টিকেট লো, 10 টেকা করি নিবো। মাইলে নোরা যা, তো গিয়ে ফোন দিয়া কইবো, ওটা আছে নি। ও গিয়ে ফোন দিয়া কইবো, হেদিন কি গিয়ে ফোন করিয়া কর, তাইরে বুলে বাখরর পাতা দিতা। কিতা দিতাম, কিতি দিতা। এর বাদে আনতা, যে আরো গিয়ে ফোন দিয়া কয়, আমি সার দিতাম বুলে 2 কেজি। হে বুলে তার খেতো দিত, আমি কিতা সারর ব্যবসা করি? কিতা রে বাবা, কিতার লাগি আইছো? ইয়া, ইয়া, ও বেফাইসার ঘরর বেফাইসা, ইয়া মালিক, ও কিতা করলে বে? ও নাদানর ঘরর নাদান, ও কিতা করলে? হুন, তোর যে হোম ডেলিভারি দে আফজল, তারে কইলাম 1 কেজি ভেন্ডি দিত। ভেন্ডি দিয়াছে ফসা, ও আইলাম তোর গেছে। ই কিতা কও মে, হাছা কই যাইনি? ওই, ওই, হাছা কইরাম। তুই বিশ্বাস করতে না, তুই আমার বউ লই আইছে, কও, কও। ওই, ওই, আমি 1 কেজি ভেন্ডি অনলাইন অর্ডার দিছলাম। তোমার যে আফজল, আফজল আমার সারা ভেন্ডি ফসা দিলাইছে। তাগানা রে, ও করছে কিতা, তে ভেন্ডি কই? ইটা রইছে নি, ইটা ফালাইছি। তোর লাগি আমার সংসারো মাইর লাগি আছে। তো মাইর কে লাগাইলে তে? ও গিয়ে না হো কালা গিয়ে? কুন বউয়ে? না রে বসো না, ইগে না, হগে। ও গিয়ে নি, তারে কাম করো, ও বসে দোকান করছো কেনে বে? ইয়াল্লা, ইয়াল্লা, তোমার লারবা সিনা মরিয়া একবারে শেষ অই যিবে, তার বাদে বিয়ার স্বাদ মিটতো না। ও আধা কেজি ভেন্ডি আছে, ওগুন নাকি? আর বাদে সামনের সপ্তাহ তাইলে নিবে না কিতা? ভেন্ডি উন্ডি লাগতো না রে বাবা, ভাই অকল, আমার টেকা কুন দিলাম যাই কি? ই কিতা মাতছিস বে? ই কিতা মাতছু? ও টেকা দিলা? কিতার টেকা? আমি বালাইলা প্রমাণ সহ লইয়ার বাদে তোর টেকা দি দিবা, ইচ্ছস নিবে। ওখান নন্দী বিন্দি মাততা ও, কিতা হয়? মা, আমার বউ লইয়া আইছে, বিশ্বাস করছ না নি? তোর বউর কথা, তোর বউ। দেখো, চান্সিটা ইয়া ভাই পরে রে, তোর খিয়াল কিতা? হারা বড়াই লিতে নি আমার অকলতা? লাগলে সবটা বড়াইম। আমার টেকা কুন দিলা? কট্টা দিলা যাই দিন। আলি। কিতা রে, কিতা কিতা হইছে? ইয়া আল্লাহ, উস্তাদ। হ্যাঁ? ঘটনা তো ঘটি গেছে। কিতা ঘটছে? তেল বিড়িতে ওই রাস্তা গা ভরাই দিল রে। কি গিয়ে ভরাই দিলে? আর কি গিয়ে? ইয়াল্লা, বইন গরমে মানুষ কান্দাত, মানুষ কান্দাত। অলি, তুই যাগি, তুই যাগি, আমার হউ লাড়কা আইলে, হউ বই আইলে, মানে হকলতা বুঝিয়া, তোর ভেন্ডি হোক আর টেকা হোক, আমি বাড়িত যাওয়ার টাইম নেই, যা। না, না, ইটা অইতো নায়। ভেন্ডি যখন দিতা নায়, তাইলে লতা বাটি দিলাও। যা, দিলা রে বলো। এ? যা, দিলাই মনে। আচ্ছা, যা নাকি, যা। এ, রাখো। যাগি, যাগি, হন, হন। দেখো, তাইলে বউ বসে বেটি লইয়া গিয়ে শরম করে না। ইয়াল্লা, ইয়াল্লা, ইয়াল্লা। আদিল কিলা বিয়া কামলা রে ভাই, তুই রে। ও ভাই। হকল সময় হকলতা গিরে কওয়া লাগে নি, বলকে খারাপ পেটর বুয়া, ও লতা কাটি আইনো না ঘুরে যাচ্ছে। তাই মনে। আর ঘটনা কিতা বানাইলা? তোমরা আমার ঘরে ঘরে আটকে কেনে? কইলাম, একটু চিন্তা ভাবনা করি দেখইন না কেনে। কিতা চিন্তা করতাম? খুলিয়া কও। কিতা আর খুলিয়া কইতাম রে বা? একটা চান্স লইলাও না কেনে বা? উস্তাদ, হ্যাঁ? তুমি বুঝাইয়া কইতায় পারতায় না, আমি কই। ওহো, বুঝছি, বুঝছি, বুঝছি। তোমরা বিয়ার মাত মাততা চাইরায়। এরে রে ভাই, হুনো, অখন আমার সময় নাই, বিয়ার বয়সও নাই। ওবা, তুমার তে বয়সে কত বড় অলিমা, এখনো দেখরানি দোকান কইরা কি শ্যাম্পরে বেটা চলের। হুন রে মতই, যততাউ কছ না কেনে, জানর উপরে তুলিয়া চালানি ঠিক না। ও ভাইসাব, আমার ইতার লাইন জানা আছে, কুনু চিন্তা করবা না, চালানির মতো লাইন করিয়া দিমুনে। অফ যাও, অফ যাও, ইনো তুমার সামনে কে খাড়া? কে খাড়া কও, কও তুমি। উস্তাদ। উস্তাদ যে দাদার সামনে খাড়া, সারিতে অত লম্বা লম্বা মাতরা কেনে? অত মাত কিতার লাগি? আর কুনুদিন সামনে মাতবায় না, ইলা না করলাম তুমারে। আচ্ছা, তুমরার মারামারি অখন বাদ দেও, আগে আমারে বুঝাও, কিতা লাইন ঘাট করিয়া দিতা চাইরায় আমারে, অখান কও। আচ্ছা, আচ্ছা, পয়েন্ট। ও, ওকা পয়েন্ট। আবার না, আবার না, বেশি বুঝাইয়া দিতে অইবো, বুঝাইয়া দিতে অইবো। দেও। যেমন ধরি লউক্কা, বিয়া করার বাদে আপনে কইন্যা চালাইতা পাররা না, ও কিলা চালাইতা, ও লাইন ঘাট আমরা হিকাইয়া দিমু, বুঝছইন নি? Point two point. হুন রে ফাহাদ, যেতা উল্টা পাল্টা মাতরে, ফাওর জুতা কিন্তু এখনো ফাও। যদি আতো উঠি যায়, দুইওটারে বাইরে যে গাঁও ছাড়া করমু। এখনো বালায় বালায় কইরাম, দুইওটা বায় বায় গাঁও ছাড়ি দেও, আর নাইলে খুব অসুবিধা অইবো। আচ্ছা, অনুপা, না কইলাম একটু চিন্তা ভাবনা করি, বুঝছো নি, ভিতরে চেতনা আনি আছে, ওখান কইলাম। চিন্তা ভাবনা, চিন্তা ভাবনার কথা বাদ দে, আর চিন্তা ভাবনা আমারে দেখাইস না, বুঝছস নি? যেখান কইছি ওখান কর, গাঁও ছাড়। যা, দেবো। শান্তি শুন, নামে কইরা, উস্তাদে আগে মাতো কেনে? মুখ আর বন্ধ রাখতা পারে না, উস্তাদ যে জাগাত মাতো। রে বাজান, ওবা, কিতা করতায়? খালি আটো, আটো, আটো। ও মতিচ্চা। হ্যাঁ। কথার লগের কথা অইলো, বিয়া কয়খান করছো রে বাজান? তিনখান করছি। তিনখান? হ্যাঁ, তোর খেয়াল কিতা? আরোখান করাইতি নি? না, না, আমার উস্তাদে অখানউ কইতা চাইরা যে তুমি বড় বালা মানুষ রে বা, মুখর জিনিস আগে আগে বুঝিলাও। মতই রে মতই, ও 3 নম্বর বিয়া তুইও করাইছলে। আর এখন ও 3 নম্বর বউয়ে, হায় রে আল্লাহ, যে সাতানি সাতার, ইতা কওয়ার মতো নায়। ও বাজান, সাতার, ছুট দেও, ওকে ছেড়ে দাও, বুঝছো? নতুন করে আরেকজন আনো করো, ঘর সংসার করো, মতইর জবানি কেন রে বাবা ফাক্কা। হ্যাঁ, ইগুরে ছাড়তাম, কাবিনর টেকা কিতা তোর বাপে দিবো নি? না, না, ই কিতা মাতইন? কাবিনর টেকা তান বাপে দিবা কিলা? তান বাপ তো কয়বরো। কয়বরো যখন, তে কয়বরো গিয়া এখন দোয়া করতো। ইনো আর মাতিয়া লাভ নাই। আমি যাইরামগি। যাও, বুঝলায় না, বুঝছো নি? জমিলে দিছলাম এখান, বুঝলায় না। ওবা, কুনু ভাই তো অইলো না, লাভ অইলো না। এক কাজ করি না কেনে? যাইগি মন্তাজ কাকুর বাড়ি, ওই যে হোম ডেলিভারি মন্তাজ কাকু। তাইনর বাড়িত গিয়া, তাইনর ফুরির কুনু বাড়ি দিনে কুনতা করা যায়, বুঝছো? বালা বুদ্ধি বার করছো উস্তাদ। চলো, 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 চলো। আর লেট করি লাভ নাই। উস্তাদ তো ডাকো ঠিক আছে। মারতো না, কম মারতো, বুঝছো বেশি, বুঝছো নি? লেচু কয় হাঁটা, আটো। ফলো করো, ফলো করো। যেতই মাত পায়, মজমিলি মাত পায়, রসকস রাখতো মাতের মাঝে। আমি মন্তাজ আলী উজ ফলুয়ান, বংশগত আছে সম্মান। অউ জাতর এক রুকা, দৌড় লঙ্গি খুলি যিবো, খাড়াইয়া গিট্টে দিতাম নায়, হউ এক রুকা মন্তাজ আলী। আমার লাগি যেগু লামবো আটু পানিত, আমি তার লাগি লামমু হাতার পানিত। এই, এ মাইলে নৌরার ফুরি, তোর দুশমনর লগে কিতা গো? নাইলে লাঠি দি বাড়ি মারি নানি, মগজ চর্চা করিবার লাগি। ও আব্বা, আমি কিতা করছি? এই, কে পেশ করছে? পেশ করছে? ঘটনা কিতা জানো না নি? আমি দেখিলাম গাছর তলে বইয়া মনাই লগে, আতর আলী লগে, মাই গো মাই, সোনার মাই, আতো ধইরা প্রেম পিরিতি বন্টন চলে। ওলা প্রেম চলে, আমি দেখছি না নি মনো করো, হক্কলতা দেখছি আরো দেখিয়া। ও, ও কথা নি? অয়, অয়। ও আব্বা, ইতা কুন্তা নায়। তুমার লগে যে মনাই ভাইয়ে দুশমনি করছইন না নি, অউ তানরে আমি আতো ধরিয়া বুঝাইছি, আর কিচ্ছু নায়। মাইজি, বাবারে প্রেমর টাকচার হিকাইরায় নি? মন্তাজ আলী 13 বছর বয়স থাকি প্রেম করতে করতে অখন 64 বছর চলের, শিব অইয়া ঘরো বই থাকছইন। প্রেমর কাণ্ড হিকাইও না, ইতা দাপ্পা বাবায় বালা অই জানি। তুই বুঝাইতে যখন সিংলা দি বাড়িয়া বুঝাইতে, আতো ধরিয়া বিনা লাগাইয়া কিতা বুঝানি গো? না রে বাবা, ইতা কিতা কও? আমার কুনু দুষ নাই। দুষ তো তারও আছে, বুঝছো নি? হিদিনকু অলি চাচারে বাদ ভেন্ডি কে দিছি? হ্যাঁ? ভেন্ডি কে দিলে? আমি দিছি না কিতা? ভেন্ডি দিছে আফজলে নিয়া, আমি দিছি না রে চাচা। মাইজি, দাদারে আদা ভরাইও না, আর চাটা দি চান গুড়িও না। ওলা বাড়ি লাগাইমু, ঘর থাকি বারইয়া যাইতে পারতে না তুই গুড়ি। ভাই, ওই, ইসমাইল রায়। ওই দেখো, বেটি করে নেন, ওই পয়সা, পয়সা দিল, এটা রাখবি। কিতা কইলে? হে, চেপটা মুখ। কে পয়সা দিল না দিল, ইখান পরে পাইমু না। আইয়াও তুই কিতা কইছু? কিতা ভাষা ছাড়ছো রে আমুক? হে, চেপটা মুখ। ইটা তুমি বুঝতায় না, ইটা ইংলিশ। তুমার বাংলিশ ইটা চলতো নায়। আগামীতে আমি যখন ব্যবসা করমু, তুমার লাখান ইনো ঘরর দাড়িত বইয়া নিতে ব্যবসা করতাম না। আমি গ্লাস দি ঘর এখান বানাইমু, বানাইয়া অনো এসির তলে বইমু, বইয়া আমি ব্যবসা করমু। আর কিলা মাতমু, ইংলিশে টকিং করমু। আমার বুয়াইর মাতি ন। এ, গিলাম বাচ্চা গাইলাত কিতার লাগি? জানে কর জুতা সিলাই সুই দিয়া নানি। জুতা সিলাই সুই দি দয় বাই the গাই দিলাইতাম। আচ্ছা, ই তাকে দিছে অখন কথায়। ও তো সুরমা কালাই ভাই, কোনটা আকসাই না, কইছে নাকি ফসা, আচ্ছা, তো ওই তো আমার আতর সুরত। ফসিয়া দিল দিল হয়ে গেছে, কোন দোকানে? এ, সেমা গান্দা ফুয়া। অনো খাটুয়া ধরাইয়া সাতটা বাড়ি দিমু লাড়ির মাঝে। ই হাত তো বালা আছে। আচ্ছা, আমি একটা জিনিস বুঝি না, ইদানিং তুমরারে আমি বালা বালা সবজি দেই হোম ডেলিভারি দেওয়ার লাগি। হনো গিয়া ফসি যায়, কারণ কিতা আমার অখান বালা লাগে, চর্চাইয়া কও চাই। কিতার লাগি? এই উঠো, আমি কই। আব্বা, জানো না কিতার লাগি সবজি ফসে? তুমার ফুয়ারে মাল দিয়া পাঠাইলে, রাস্তাত বেটিন ফুরি গফ লাগি যায়। গফ লাগি যায়। তোর কিতা দিছি? তোর কান কোথায়? তোর কান কোথায়? তোর কান ও বাবা, হ্যাঁ? ডেলিভারি ফোনে ডাকছে। কিতার বানাইছে? ডেলিভারি। হ্যালো? ও, আসলে জানিবা। কিতা লাগবো তুমার? লাল শাক? আছে, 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 আছে। এ, আচ্ছা, বালিনি। ও গর গুন্ডারে কো আগর টেকা দিত। কইলে 7 দিনর মাঝে তাপ বারইতো পারে না। এদিন দেখি অনো বিছরাত গাছ ফুলের। বেইমানর বেইমান। ওই, ওই, এটা শক্ত বা একবার ফটফটা বুঝছো নি? ওই, এটা বিছরাত। কিতা রে, আমি কুনু মাতি না, এ দুমছে মাতে, এগুবা রাখতে তুমরারে ধরমু রে। কাঠবিড়ালির সাওয়াকত তুমরারে ধরমু। তুমরার কারণে বদনাম, হাসত। আমি সবজি দিয়া পাঠাই, হাত দিয়া পাঠাই, এটা দিয়া পাঠাই, রাস্তাত লাগি যাও, বিতান্তরি করাত নাই। বুঝবাইবা? আর আমার গুলামরে আমি কাটিয়া দিলাই। বুঝবাই? মাত মাতো, মানে লোকে গপ করে। কিতা গপ করে? গপ করে, তুই আমার ঘরর লেন্ডা অইয়া তুমি ইতা চাকরা ফুয়াইন্তে কিবা বুঝলা না। তুমি আমার ঘরর লেন্ডা। কে রে? কে রে বুঝাইবে? বুঝাইবে রে লাড়কা ফুয়া। লাড়কা ফুয়া বুঝাইবে। বুঝাইবে তোর মুড়িত, মুড়িত দিমু বালাই। সিনার উপরে কি আজান দিমু লাড়কা ফুয়া। চাই রে, চাই রে নি লাড়কা ফুয়া। কিতা? তুমি কিতা আমারে ঠকিয়া যাইতায় কিনি? এ আতর আলী দেখরে নি বেতামশা? মুটেও নায়, হারতায় নায়, চিনো নি? অউ অইলো মনাই আর আতর আলী, কুনু মতেও ঠগা ঠিক নায়, ঠিক নায়। না, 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 ই ভুল বুঝিও না। আমরা ঠগাঠগির লাগি নায়, আমরা একটা মহৎ উদ্দেশ্য লইয়া আইছি। এরে হুনো, এক কাম করি, অউ মন্তাজ আলীর ফুড়িরে তুমার লগে মাতিয়া দিলাই। অইতো নায়, অইতো নায়, অইতো নায়, অইতো নায়। তাইন অইলা গি হোম ডেলিভারির খাঁটি দুশমন। দুশমন আছলাম না রে, দুশমন আছলাম না। দুশমন বানাইছে কে? মানুষে। মানুষে। কত সুন্দর আমরা হোম ডেলিভারির চাকরি করিয়া জীবন চালাইছলাম। হে? মানষে দুশমনি করি আমরার চাকরিটাও খাইলো। ওই যে। আমরার রিজেকও ফিকড়া তুললো। না কিতা? হ্যাঁ। আর জানো নি কিতা বদনাম তুলছে আমরার বিরুদ্ধে? হে? তারা বদনাম তুলছে আমরা দুইওগে বুলে মানষরে ফসা মাল ডেলিভারি দিয়া টেকা আনিলাই। হাছাউ তো। হে বেটায় কয় তুমার তানরে খুব বালা মাল দে। আর তুমি তাইন রাস্তাত যাইতে যাইতে কিতা ফসি যায় নি। আসল মালরে করো নকল, নকলরে করো আসল। তুমরার মাঝে জাল জুফরা আছে রে। আমার কলজাত আত দিতে দিতে বুঝছো নি, কলজা সারা ফুড় করি ফালাইছো, কলজা বর্তমানে মনাই মিয়ার ডেমি। তুমরা ই গাঁওত আর এক পাড়া এক কাই আগুয়াইতে পারতা না, খবরদার কইয়া দিলাম। ও খবরদার যেমনে দিছে, অমনে পালন করতা অইবায়। গাঁওত হামাইতে অইলে সুজা অইয়া চলা লাগবো। আমরার বিরুদ্ধে কুন্তা ইয়েস। না, ইয়েস। মনাই ভাইয়া, আজকের লাগি আপনে ছাড় দেউক্কা। আমি কুনু বিয়ার মাত মাততাম নায়। যাইমু আর বেটারে দেখাটা দিয়া ফট করি আইমু। জি না, অ্যাটেনশন প্লিজ। তুমি যেবায় আইছো বাদে আগলস করি চুপে চাপে যাওগি। তুমি হোম ডেলিভারি মন্তাজ আলীর বাড়িত গেলেও না নি গিয়া বিয়ার মাত মাতবায়, তুমার আবার চিনা আছে। রায়বার তুমি রে বা, তুমি বিয়ার মাত না মাতি আইবায় নি। অ্যাটেনশন প্লিজ, তুমি যাইতায় গি পারো। প্লিজ, কারণ ই বাড়ির আশেপাশে দি রেড সিগন্যাল দেওয়া আছে, অখন যাওয়া যাইতো না। উস্তাদ, তে কাম করিলাই না কেনে? হাছাউ মন্তাজ আলীর ফুড়ির লাগি মনাইর বিয়ার মাত মাতিলাই। হবে না, হবে না। মন্তাজ আলীয়ে মনাই মিয়ারে বালা পায় না, বুঝছো নি? ওকে, বুঝছো? শর্টকাট বুঝাইতাম পারছি। মনাই ভাইয়া, আপনে খুব বালা মানুষ, আমি জানি। আমরারে সুন্দরভাবে যাওয়ার লাগি দেউক্কা আপনারা। যাবো আর আসবো ভাইজান। সিদ্ধ মাত মাতিয়া লাভ নাই। আতগো থাকো, আতগো। ওই, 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 বাঁচাও। বালা মুখে কইরাম, তুমি যাওগি, যাওগি। যাওগি রে বা। তুমি যাও। যাও, যাও, যাও। এই, এই, এই। ইনো টানাটানি কিতার লাগি? না বা ভাইসাব, ও তারার লগে মাতো, মাতলে বুঝবায় নে আছে। ও মাতলে বুঝবায়। কিতা রে? কিতা বিষয়? অলি ভাইসাব, বিষয় পাইবা আপনে পরে। আপনারে দেখিয়া দেখি তারা গেলোগি। কেনে গেছে জানোস না নি? সুদর টেকা পাইতাম, অউ টেকা দিব দেখিয়া ভাগি গেছে। দেখরায় নি বা, দেখরায় নি। আচ্ছা, ওই দেখো গেছে। আমি আপনার কাছে বিচার দেই, বুঝছইন নি অলি ভাইসাব? যাইতাম মন্তাজ আলী বেটার বাড়ি, বেটার ফুড়িগুতার বিয়ার আলাপ লইয়া। এখন হে মাঝখানো আটকাইয়া কর, হে বিয়া করতো, তার মাত মাততাম। কউক্কা যাইতা অয়নি আপনে? না, না, ইলা অইবো কিলান? হে অইলো হোম ডেলিভারির বড় দুশমন। ও, ইখান তো আমি বালা করি জানি। ও অলি ভাইসাব, এক কাজ করি না কেনে, 3 নম্বর খান লাগাই দেই। না রে বসু, 2 নম্বর খানেও জানে জারের না, আর 3 নম্বর খানে আর বিন খাইয়া লাভ আছে নি? ও বা, যেন আটকিবো, আমরা সমাধান করি দিমু, না রে অসুবিধা নাই, বাবা, হিকাইয়া দিমু নে। পুরা করিলাও, পুরা করিলাও। আমি হিকাইতাম পাররাম নি, হিকাইতাম পাররাম নি আমি। তুমি কেনে হিকানিত যাও, আগে হিকো, এরপরে বিকো, বুঝছো নি? ঠিক, ভাই, চলো, যাও, বেশি মাত, লাম্বা মাত খালি স্টার, স্টার। বাবা, ভালা লাগি তো না, না মাতলে মুকিলা। কি? ও বইন, তুমার গেছে আমার আগর 70 টেকা, 20 টেকা দিলায়, মাত্র 50 টেকা রইছে। ওই, ওগু নকলটি দিলাইও। আমি ওই যাইতাম বাদে টালিবন্দর থাকি মাল আনতাম সামনের সপ্তাহ দিয়া। ওই, ওই। না, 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 পটল বেচা ছাড়িছি গো বইন, ইতা পচা দিলায়, ইতা পচা দিলায় না। না, পটল নায়, পটল নায়। বিচি, না, না, বিচি কত টেকা, কত সের রাখবা এনে, ইতা যে দাম। ওই, আচ্ছা, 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 দিমুনে, দিমুনে কইও। ওকে, ওকে, ওকে। ইয়া, মানে শেষ নি তুমার ফোন? শেষ রে বা, কিতা নিতে? আমারে 1 কেজি পুঁই শাক দেও। 1 কেজি পুঁই শাক? অয়। তোরে দেওয়া যাইতো না। আমারে দেওয়া যাইতো না? বাবা, আমি কিতা করছি? তুমি কুন্তা করছো না, মন্তাজ আলীর অইলো গি অনলাইন ব্যবসা। অনলাইনো যেহেতু মাইনষে নিয়া খায় না, লন্ডনি বিদেশি বালা প্রভাবশালী মাইনষ অকলে ফোনো মারে অর্ডার, আর আমার দুই বইনে নিয়া ঘরো পৌঁছাইয়া দে। তুমি আলাই কিতা অনলাইনো অর্ডার দিছো নি, তুমারে দিতাম? অনলাইন অনলাইন তা আমি বুঝি না রে, বুঝি না। আমি স্বয়ং আইছি, ও স্বয়ং দিলাম আমারে। বেকারর বাক্স, সিলেট গিয়া আটো এটা। এ গিলাম, আমি অনলাইন ছাড়া, অর্ডার ছাড়া কুনু মাল বেচি না। আটো আর খাউজাও, বালা মুল্লা দেখাও, আর মানষর সামনে খাউজাইও না, বাদে মানষে লইয়া টিটকারি করবো। হরো আমার কান্দা থাকি, আমি ইতা মানষরে দেই না, যারা অর্ডার করে তারারে দেই। আমি তা কিচ্ছু বুঝি না রে বা, আমার 1 কেজি পুঁই শাক দরকার, আমি পুঁই শাক লই আইছি। এই গিলাম, এই গিলাম, মারি লিমে, মারি। না, আমার দরকার। মারি, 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 কপাতো, তোর ঘরর কপাতো। আমার টাটকা সবজির মাঝে আত দিলাইছে। টাটকা সবজির মাঝে আত দিলাইছে, কপাতো, তোর বাচ্চা। তুমি যে কেডার পাইছো রে বাবা, তুমার বাড়িত আওয়াটা বড় কষ্ট, বুঝছো নি? ই কিতা কস বেটা? আমার গেছ থাকি অনলাইন থাকি ফোন আইলে অনলাইনর মাধ্যমে আমার দুই বয়দি, দুই বয়রে ফালিয়া থইছি। অতারে দি নিয়া মানষর ঘরে ঘরে পৌঁছাই। আমি কেডার ফালতাম কই আল্লার বেটা? আমি বেটা সবজি ফালি। জানো না নি বা, ও মনাই, হে আমরারে রাস্তাত আটকাইয়া কিতা কয় জানো নি? তুমার ফুরির লাগি বিয়ার মাত মাততাম না, হে তুমার ফুরি বিয়া করতো। ওবা, কাক্কু বেটা, এ তো রীতিমতন আমরারে থ্রেট দে, বুঝছো, থ্রেট দিলা। দিব, দিব, কারণ তার নু আমি বাত্তি ফিউজ করিলিছি। আল্লার ফুয়ারে কর্মচারী রাখছিলাম আর কইতাম মানষরে টাটকা মাল ঘরে ঘরে নিয়া পৌঁছাইতো। আর হে পচা মাল মানষরে দিয়া বালা যেগুন অগুন বেচিয়া হে আর লাম্পা যে ডাউকর লাখান এগু আত্তর আলী দুইটায় বাটিয়া নিতা। অতার লাগি তো আমার পিছনে লাগছে দুশমন অইয়া। অখন লাগছে নি আমার ফুরির লগে? হুনো, আমি একজন সহজ সরল ব্যবসায়ী, টাটকা মাল বেচি। আমার উপরে কুনু কমপ্লেন নাই। ই বলকে করাপ্টেডর কথা না হুনিয়া তুমি তাইন তুমার তান কাম করো, আমি অর্ডার দিলাম। কাম করতাম কিলা বা? হ্যাঁ, তার ডরে কিলা কাম করমু? আইতে আইতে কুদাম কাদাম লাগে মার দিবো আমরারে, বুঝছো নি? না, না, উস্তাদ, ইতা কুদাম কাদামর ডর ডরাইও না। তাইন যেটা কইছইন হুনো, লাভ অইবো। অক যাক, অক যাক। আমি মুলাইম ভাবে বেটারে একটা জিনিস মজমিলে বুঝাইলাম। তুমি মাঝখানো মাতো কেনে? এখনো চাকরিদের জাগাত থাকো। উস্তাদ অইও না, উস্তাদ অইও না। বুঝছো নি? আমি বুঝছি, তুমার ভিতরে সাহস থাকা লাগবো। ও ফুয়ার ভিতরে সাহস আছে। তুমি বারবার খালি এক ডায়লগ দেও, লেচু উকাইয়া কাটা। অখন দেখলাম লেচু উকাইয়া কাটা নাই, লেচু উকাইয়া কাকড়া অইগেছে তুমার ভিতরে। আচ্ছা রে কাকু, ঠিক আছে। মাত আমি মজমিলে আগুয়াইমু নে। এক কাজ কইরো বাজান, তুমার ফুরিরে কইও, কয়েকটা সুন্দর সুন্দর ছবি তুলিয়া মোর হোয়াটসঅ্যাপো। উস্তাদ, তুমি আগর মানুষ বা, আপগ্রেড না, আমার হোয়াটসঅ্যাপো দিলাইবা নে, অসুবিধা নাই, আমার নাম্বার দিলাই। আল্লাহ, অত সময় কইতাম শক্তিয়ে গাড়া সাহস আছে, অখন দেখলাম হকল মাতে বেশি মাতে, আমি তোর মোবাইলো দিমু নে রে ফটো উঠে। আচ্ছা, ফোন আইছে, ফোন আইছে, ফোন আইছে, ফোন আইছে। ও, কিতা দেরিয়া দে রে, ও, কিতা দেরিয়া দে, ও, কিতা দেরিয়া দে। দূর, ইলা, আল্লাহ, তুই বাংলা কিতা রে, ও, দেরিয়া দে, ও, কিতা দেরিয়া দে, দেরিয়া দে, দেরিয়া দে, ও, দে, দে, দে। হ্যালো। আসসালামু আলাইকুম। জি, জি, ভালা আছইন নি? না, না, আপনার ও হাগ রইছে 3 আটি, লতা 1 আটি। পয়সা আছে 2 আটি রইছে, ইটা হাফে নি লাগবে। আমার ব্যবসার ধরন আলাদা, বুঝছইন নি? আচ্ছা, ঠিক আছে, ও আমি আইজকে রাইত পিকআপ এখান লইয়া, আর আমার ও বয় তো এগুরে লইয়া আইমু আপনার অনো। আহা, কালকে থাকি তো আমি আর বাড়িত ব্যবসা কররাম না, কালকে থাকি দোকানো বইয়া ব্যবসা করমু। আয় রাখি দেউক্কা। ওই, ওই। ইয়াল্লা, ইয়াল্লা, ইয়াল্লা। আল্লাহ, আল্লাহ, আল্লাহ। দূর, আল্লাহ, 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 আমার আলু ফালাই দিছে হকলটি। ইয়া, মালিক কুছ মারি ফালাইছে। না, না, আপনারে নায়, আপনারে নায়। ও, এ কারবারির ঘরো কারবারি হকল আলু ফালাই দিছে। রাখউক্কা। ইয়া মালিক, ইয়া মালিক, তুমরা কুলব নি হকল বেটা। ওরে বাবা রে, তুমরা কুলব নি হকল, আমার কুছ মারি ফালাই দিছে। ইগুলা আল্লাহ কেনে বেটা তুই? আচ্ছা রে, বাবা, ভুল অইছে। কাইল থাকি মন্তাজ আলীও 3 বছর ব্যবসা করবা, ইনো ব্যবসা করতা না দোকানো। আমি দোকানো ব্যবসা। ওই, অনো পাইবে আমারে যাও। বাবা, হ্যাঁ? ও আচ্ছা, নিয়ে গেছি। ও বাবা রে, তো ইটা নিয়া যাত্রা, যাত্রা না, আস্তা শরীরে কম যাইব। তুমরা যে কাম দিছো, ও কাম করবি। আমার পেটো সমস্যা, ভেন্ডি খাইলে উনছি পেট ক্লিয়ার। না রে, বুঝি, অর্ডার দেওয়া লাগবে। দুইটা নেই গিরে। এটা মোবাইলে অর্ডার কথা মাতো না, কইছে কম মাততায়। কম মাতো, কম বুঝো, বুঝছো নি? বড় মাথা, বড় চিন্তা করিও না। বাবা, মাল দেখি কম কম রাখো। কম নাই বেটা, ইটা সাফে যাই কি? মেডিকেল করে শো রাখছো না, শো। এ যাই কি? ও মাত, মাত, আচ্ছা, আচ্ছা, যা, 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 যা। দুইটা তো নেই রে বাবা। দূর, এই, এই, বেশি মাতিস না। বেশি বুঝদারি দেখাইস না। টান লাগছে। এটা বুদ্ধি বার করতে না নি, কিলা কিতা করতাম, কিলা। আয় রে, এই, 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 না, বাই, বাই। ও ভাই রে ভাই, ইয়া মাবুদ। এ বেটা, এই, কইছো না জাগাত খাড়াইতে দিয়ে? তার বাপর ভ্যান লাগাইছে বিদেশ থাকি, তার বাপে আইতে আনছিলা, ওগু লাগাইছে। তুমরা দুইগু হরো, ফান্দান তোমার জাগা করো, ফান্দান তেরা, সিফানা ফাওর রক্তেন করতে না, ফান্দান আস্তা তেরা। তুমরা দুশমনর লগে কুনু দরকার নাই, হইরা যাও। কিতা বুঝাইলে রে তুই? মাই, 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 সোনার মাই গো মাই, ও বা। তুমরা তো দুশমন, আমার উস্তাদও দুশমন, মানে আমারও দুশমন, তুমরারে কিতা বুঝাইতাম? হুনো, সুফিয়ান, বয়স তুমার এখনো কম, বুঝছো নি? দুশমন প্রায় সময় নানি দুশমনর দুস্ত অইযায়, বন্ধু অইযায়। তুমি সুফিয়ানর লাগি বড় মায়া লাগে আমরা দুইওটার। তুমার লাগি বিরাট একটা আকর্ষণীয় অফার আছে। অফার? বুঝছো? অফার? ই অফারর মাঝে, অফার? ই অফারর মাঝে কিতা কিতা আছে তুমি একটু কইলা বর্ণনা দিয়া। অফারর ভিতরে বউত লাভজনক জিনিস আছে। আরে বাবা রে, ভাইরে হুনো, আমার লাভরও দরকার নাই, অফাররও দরকার নাই, বুঝছো নি? কেমনে যে ইতা আড়াত থাকো। আরে আগে তো অফারর কথা হুনতায় না। আরে young man, don't touch me, everybody, you are under এ বাস, এ বাস, ইংলিশে গাইল দিতা, দাঁত ভাঙ্গি ফালাই দিমু, বুয়া, দাঁত ভাঙ্গি ফালাই দিমু। অফারর কথা কই না রে। তুমার ভালা লাগি না। ইলা অইতো নায় রে বউ, বুঝছি যেতা কইছো তুমরা, ইলা অইতো নায়। বুঝলাম না, তুমরা কিতা অফারর মাত মাতরায়? ও আইছে, আস্তা একটা ফেরত বেটা। কিতা? কিতা মাততাম? মাতরাম আমরা অখানউ, ও কই মন্তাজ আলীর হোম ডেলিভারির ব্যবসাত কিলা বেশি ডেলিভারি দেওয়া যায়, কিলা লাভ করা যায়, কিলা মনো করো টেকার চউখ দেখা যায়। দুইজনে হু হু বাদ দিয়া আমারে একখান কথা কও চাই। আমার গেছে লাগলো তুমরা তারে কিতা কুবুদ্ধি দিরায়। ওই, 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 ওখানে হায় রে হায়, কইরাম তোর দাড়ি গেছে অত সুন্দর। উবা রে বা, উবা, ইলা নায়, বিষয়টা অইছে গিয়া কিতা জানো নি? এরে, মুরব্বি চাচা, তুমি কই দিতে যাও গিয়া? আমরা ইখানো একটা বিষয় মাত কথা মাতরাম। ওই, ওই, ওই। আমরা মাতজন অইলা কি মন্তাজ আলী চাচার ব্যবসাটারে কিলান লাভবান করা যায়, অউ বিষয়। আপনে যাউক্কা গি। আচ্ছা নি। জি। যাউক্কা গি, ইলা চাইয়া লাভ নাই, যাউক্কা গি। খেয়াল রাখিস। খালি রে বা, অউ আমরার একটা সমস্যা, খালি সন্দেহ করে, খালি সন্দেহ করে। 5 তারিখ কইতে আসলাই। কিতা রে, উতা ধর। এ বেটার গেছে। উতা ধর। কিতা? এ রে, তোরে, আল্লাহ মানো। তোরে কিতা কইছলাম? কিতা? কিতা কইছলাম? কিতা কইছলাম? হুনো, ভাইয়ে কউক। হুন ভাইয়ে কউক। বিষয় অইছে গিয়া, তুই অখন বেতন কত পাইলি? অউ 3000। 3000। ইয়া, অত তুরানি। ইগুন চলস কিলা? চলি এখন টানি টুনি। বুঝছি, মারতাম না ভাই। কথার লগর কথা অইলো গিয়া, তুমারে এক রাইতে ভাই 30,000 টেকা বেতন দিমু। 30,000? 10 মাস কাম করিয়া যে টেকা পাইতায়, মাত্র এক রাইতে পাইলি। এক রাইতে? তুমি খালি আমরার লগে থাকবায়, আর কুনু কিচ্ছু করা লাগতো না। পারবায়? 30,000? অয়। 30,000? হাছা কইরায় নি? ইয়া মালিক। কেমনে কিতা আমার আতর আলীয়ে কইবো। ওই, ওই, ইখান আমি কইরাম, ও ভাই, আয়। ও, ওই, ও, ঠিক আছে। অখন কথা অইলো কিতা? ঠিক আছে নি? কথা কিন্তু নানি কুনু জাগাত নানি তুমি বেশ কম করতে পারতে না। করতে পারতে না, না, না। এমনি বুয়া বালা। নয়া দোকানো মাল তুলতে না তুলতেউ আমার দোকানর মাল সামানা নাই, দোকান দোকান ভাঙ্গিয়া নাই নি বাতি। ও সুমনা, ও সুমনা। বাবা, কিতা অইছে? ও সুমনা, আফজল কই? আফজল তো ঘরো। এ আফজল। আফজল। এ বাবা। এ, বাবু, দোকানো যে কালকে মাল সামানা তুললাম, এখনো দোকান খুলিয়া জুত মতো একদিন ব্যবসা করতাম পারলাম না। দোকানর মাল সামানা নাই, কিগিয়ে দোকান ভাঙ্গি ফালাই দিছে আফজল। কালকে দোকান তালা মারছে কেরে? তালা নি, উবা মনো করিলাই। ও, কালকে রাইত কেনে আমি আর তুমি দোকান লাগাইয়া নানি আইলাম তালা চাবি আবু সুফিয়ান আবুরে দিয়া। এমনে তালা মারছে। শেষ, আমার ডাকাতি, আমার হকল স্বপ্ন মাটি, তারে ঘুমর ঘরো কিগিয়ে আঙ্গা দিলাইছে। ও তার গেছ থাকি চাবি নেউক আর তারে কিলা ফলটি মারি হোক, আমার হকলতা ডাকাতি করিলছে, আমার দোকান ভাঙ্গিলিছে। আমার তরকারি নিছে গি, হকলতা নিছে গি, অখন আমি কার গেছে গিয়া কার গলাত ধরি কান্দতাম, বাসি না আমার পুঞ্জি শেষ। ও আব্বা, আমি কিতা কই জানো নি? সুফিয়ানরে মাতাও, দেখো হে কিতা কয়। সুফিয়ানরে মাতাইলে অইতো না, সুফিয়ান কই? এ সুফিয়ান কই? মুখস্থ না কেনে? সুফিয়ান তো আজকে আইছে না বা। আইছে না? না। অনো কিতা আছে আমার লগে চল। আমি মেম্বাররে বিষয়টা জানাই, আর অলিরে বিষয়টা জানাই, আমার ই ডাকাতি কে করলো, আমার কইলজাত কে বুকো দিলে, তুমি আও নে, তুমি আও, অত বড় ডাকাতি, অত বড় ডাকাতি, খাইলি ভাই নি সন্দাইয়া, ও ভাই আটো, ও ভাই আটো, উলার করে। ইয়া আল্লাহ, জানইন গো সোনা, আমি তো কুনতা বুঝরাম না। ঘুরিয়া ফিরিয়া যুদি মনাই ভাই জড়িত থাকে, তখন কিতা অইবো? আল্লাও জানে। আল্লাহ। এ, এ, বেশি দিন না কারো কাছে। এ, এ, সুফিয়ানরে দেখলে নি? ও, তুমার হোম ডেলিভারি সুফিয়ান। এরে তো দেখলাম বা আতর আলী আর মনাই লগে কিতা কানাকানি করে। হ্যাঁ? আমি বুঝিলাইছি, ও আফজল। কিয়ামতর আলামত আইছে। গেছে। ইনো আর কুনতা নাই, ও মনাইর আর আতর আলীর কিতা ইটিস পাটিস ওটা রাত আছে। ইতার গেছে ডাইরেক্ট এখন না গিয়া, ডাইরেক্ট এখন না গিয়া মেম্বার আর ওই অলির গেছে যাওয়া লাগবো আমার লগে। ভাই, তুই কোন আত কইলে, কোন আত তার আছে? কিতাবে? আমার মগজ চেপা অই যার, হে ইয়ার কিতা? ও বা, হুনো রে বা, লাগাইলে তুমি বাপ, ওই তো রাস্তার মাঝে মাই লাগাইলে। মাইতে পারি না। তুমি তো সেটা করে আমি রাঙ্গি রে বা। জাগি রে, জাগি, জাগি। কি এক যন্ত্রণা? জাগি, গেলাম, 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 ও ভাই, ও ভাই, ও ভাই, ও ভাই, ও ভাই, ও ভাই, আমার মগজ। মনাই ভাইয়া, আমরারে যাইতে দেউক্কা আপনে, বুঝছইন? কাটা তারের বেড়া দিলা মানষে দেওলা, ডেইলি বেড়া দিলা রে বা, বুঝছো নি? ও ভাই, ইখানো তুমার যাইবা পারতাম না। তুমি তো ইখানো গেলেও নি একটা ফেসকি মারি দিবা। ওটা লাগি যাইবা পারতাম না। কাইলকু যে জায়গা তুমরা বিজাংরার বাইচ্চাইন দুইওটারে আমি বাধা দিলাম, যাইবার দিতাম না। তে আইজকু কেনে আইলায় বে? হে? কইলজা বড় অই গেছে নানি? কইলজা বড় অই গেছে নানি? কইলজা ফুর করিলাইমু কইলাম। তুমরা তর্ক বিতর্ক বন্ধ করো। আস্তা রাইত ঘুমাইছি না বেটা, গাড়ার উপরে গাড়া ডিউটি করছি। আমার পার্সেন্টেজ দিলাও, আমি আইট্টা যাইগি সুজা। ইয়া মালিক, অ্যাটেনশন প্লিজ। তোর যে পার্সেন্টেজ ইগুন পাইবে, তোর ইগুন লইয়া যাইবে না, তুই বুঝছস নি? আগে ও দুইওটারে সাইজ করিলাই, সাইজ করতে দে। নাই ভাইয়া, যাইতে দেউক্কা আমরারে, যাইতে দেউক্কা, যাই। এ রে, জাগাত খাড়া, জাগাত খাড়া, না, ছাত্তি দি বুঝছো নি, তুমার তো কমরা জুড়া উড়া জুড়াই লিমু। চিনো নি, চিনো নি কুন জাগাত মাতরায়? বালি মাত, ওরা কি আন? ইয়া আতর আলী, তুমি এক কাম করো বন্ধু, তুমি এরারে আরি ডাইরেক্ট ওবাদি লইয়া যাও, ইবাদে যাইবার দিবায় না। এবারে এরা ই গাঁও পাস অইলে বাদে তুমি আইয়া যাও। হুনছো তো, হুনছো তো, direct action, attention please. যাও, সাইড লো প্লিজ, যাও। একবার তা মুখে চাইয়া দেখো। না, তুমার মুখে চাইলে অইতো না, যাও গি। যা গি বেটা লইয়া। যাস কি না? যা। এরে, এরে, এরে। ও ভাই। আমার উস্তাদ তো শরীর খুব নরম। এরে ভাই, যা। আমারে মারিও, উস্তাদরে মারিও না। ও ভাই, যা। আমরা জুড়া উড়া ছুটাইলা। জুড়া ছুটাইলা লাত মারি একবার ফান কত বড় করা, তারা নাই বারবার উঠিয়া কইছি। ইবাদি যাইতো না, ইবাদি যাইতো না। এর বাদে গিয়া বেশকি মারে। এর বাদে গিয়া বেশকি মারে, করা বড় যাই। কত বড় সাহস। বুঝছো নি মেম্বার? হ্যাঁ। দোকানটারে এখনো উদ্বোধন করতাম পারলাম না। চাইতাম তরকারির ব্যবসাটারে, অনলাইন ব্যবসাটারে আরো একটু আপডেট করতাম। আচ্ছা। তাও করতে দিল না, ভাঙ্গিয়া চুরর ঘরর চুরে হকলতা লইয়া গেলে কি? চুরর ঘরর চুর। কত বড় করা, বিজাংরার বাইচ্চাইন্তরে কাইলকু আমি নিষেধ দিছি। কইছি তুমরা মন্তাজ আলী হোম ডেলিভারি বাড়িত যাইও না। গেলে তুমরা, আমি জানি মন্তাজ আলীর ফুড়িরে যেছা বিদেশি বেটার হাতে তুমরা বিয়া দিলাইবা। রায়বার অকলরে বিশ্বাস করা যায় না, বুঝছো রে সুফিয়ান? ইয়ে আমি কার লগে মাত? ইয়ে বেটা, এ বেটা, তুই কই? ইয়ে আমারে চিনস না? না চিনলে তো ভালা আছে। ও আসলাম, বাবা। হ্যাঁ? ওই যে আমরা টেকা কিন্তু দিলাও। হ্যাঁ। আমি যাইগি। হ্যাঁ। আমার উস্তাদর লগে তো সঙ্গ মারিলাম। পিছলার কেন পিছলাইন যাইতাও চাইন না রে। তুই বিটা করলে কিলা? ও এমনি গায়ে ধরে বিটা। মানে দেখাইছি আর কি, তুমি কিচ্ছু মনে করিও না রে বাবু। বাবু। করছস কিতা? বাবু, না, না, মানে দেখানিত গিয়া ইটা। কিতা অইছে? দুখ পাইছো? দূর বেটা। ইয়ার্কি মারার জাগা আছে না বেটা। পুরা বড় পাতলা ফুয়াই। পাতলা নি মানি? পুরা আধা ভাইয়া পাতলা। এই বেটা। তুই নু কুবু আসলি। এই, কিতা? কিতা? কুবু কুবু। হ্যাঁ। এই, এই, সুফিয়ান, এই, চুরর ঘর, এই, চুরর ঘর, তুই কই যাইতে? কই যাইতে? ওরা ফুয়া মারি দে, ওরা ফুয়া মারি দে। এই, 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 চুরর ঘর। ইয়াল্লা, ইয়াল্লা, ইটা কিতা লাগাইছো বা? ওগুলো ছাড়ো। ছাড়তাম কিলা? বানিয়াকুর হুয়ারে ছাড়তাম কিলা? আমার ব্যবসাটারে আমি আপডেট করার আগে হে আমার ব্যবসা সাঙ্গে তুলি নিছে, কি গুন্তর লগে সঙ্গ বান্ধিয়া। ওবা মন্তাজ মিয়া, তুমি সরাসরি তারে দুষতে পারো না, তার লগে আগে বিষয়টা বুঝি, না কিতা কও? ও ভাইসাব, যাইতাম আছলাম হোম ডেলিভারি দেওয়াত, আমি কই লেট অই গেছে, আমার মাজন সাবে মারবা, ও মারছিলাম দৌড়, তারা তো ডাউগালান দৌড় আমারে লকটাইলছে। না, না। ছেড়ে দাও। এই, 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 ছেড়ে দাও আমাকে। এই, চিরার গরর চুর। এই, চিরার গরর চুর। মিছা মাতছি। আমারে মতিয়ে কইছে, মেম্বার ও কইছে। মতিয়ে কইছে, হে বুলে গো, ও দয়া চুরার লগে খানাখানি করে, ও যে লম্বা ও খবরদার কইয়া দিলাম। আর একবার চুর কইবে না। এই, চুর কইবে না, চুর কইবে না। ঠিক আছে, কিতা ব্যাপার? ব্যাপার ঠিক আছে। এই, তর্কাতর্কি বন্ধ করো। তুমরা কে কিতা করছো, সব প্রমাণ আমার গেছে আছে। কিতার প্রমাণ? প্রমাণ? কিতার প্রমাণ? কও তাইন কিতার প্রমাণ, মেম্বার, কও। এই, প্রমাণ চাইরায় নি? ও মাই। গতকাইল ওবা যাওয়ার সময় আমি যে দেখলাম, তোমরা তিনোটায় অনো মাতরায়, কানাকানি কররায়, সুফিয়ানরে কিতা পড়াইতে চাইরা, বুঝাইতে। এই, এই, অনো খাড়া। আমার সন্দেহ অইছে তখনউ। এর বাদে আমি কিতা করছি জানো নি? দুইজন মানুষ লাগাইছি তুমরার পিছনে। কিতা করো না করো, অখান দেখবার লাগি। তুমরা যে তার বেটার দোকান ভাঙ্গিয়া হকলতা লইয়া আইছো সুফিয়ানরে দিয়া, ইখান আমার গেছে খবর আইছে। ও চাচাজি, এই। হাছা এখান মাত মাতি। মাতো। ইখানো আমার আর আতর আলীর কুনু জাত দোষ নাই। তুমার সুফিয়ানে আমরারে আনি ললই বলই দিয়া ই কামটা করাইছে চাই। আমার কথা বুঝো চাই। একজন মানুষ যদি উপরে উঠতে চায় তার ব্যবসা দি, তুমরা কেনে পিছে লাগিয়া তার ব্যবসাটারে ধ্বংস করলায়? আমি গরিব বেটার পেটো লাত মারলায়, আমার কাছে ও মাই গো! মাই গো! ও বাজান, আমি যাইগি রে, ও বাজান। সারিলা শুনা বাইরে রে। দিলে আমার মরিচ চালানো মাই তুমি। ছাড় বেটা! দূর ছাড়! ছাড়! কইলাম ছাড়তে। এই গন্ডিস না, গন্ডিস না, বেলকে খারাপ টেটর হুয়া। আমার কাজ, আমার খাইয়া আমার আঙ্কি বুর করত। নুন খাইয়া নিমক হারামি করত। এই, হাছা করি কথা ন, তারে যুত্তি তুই দিছত না, তারারে লইয়া তুই কাম লইছত? চাচা রে বা, আমার কুনু দোষ নাই। অউ দুইওটায় চাল্লাই দি আমার ই কাম করাইয়া লইছইন। অয়, অয়। সুফিয়ানে ঠিকউ কর, অউ দুইওটা। অউ দুইওটা অইলা হকল বেজালি, তারে চাল্লা দিয়া অউ বিপদো ফালাইয়া লইছইন। মাতিস না, মাতিস না। চাচা রে বা, এখান কথা কই। ধরা তো আর খাইছি। তুমি নানি যখন নানি আমারে আর আতর আলীরে তুমার ব্যবসার থাকি আনি বার করি দিছো চাকরির থাকি, তখন আমরা দগু তুমার পিছে দি লাগছি রে বা। তুমার বালা চাইতাম না। ও চাচা, আর জীবন জিন্দেগি আনি কুনু মানুষর আনি বাদ করতাম না চাচা। আমরা আল্লার ওয়াস্তে মাফ করি দিলাও। বুঝছো নি এখন? জি। মাফ করি দিলাও। যা, তুমরারে আমি মাফ করি দিলাম। তুমরার উপরে আমার তেমন কষ্ট নাই, তবে একটা জিনিস জানিয়া রাখো, ই দুনিয়াত যে যার লাগি কূপ কাটবো, অউ কূপো পড়িয়া মরবো। ইখান তো বুঝলা। তবে এই নিমহারাম, এই নিমহারামে আমার খাইয়া আমার হাঙ্কি বুর করিয়া, নিমহারামে হাঙ্কি বুর করিয়া আমার লগে নিমহারামি করছে, এর প্রতিদান পাইবে তুই। আপনারারে কইলাম, সিরাজউদ্দৌলার লগে মির্জাফরে যে বাটে মির্জাফরি করিয়া সিরাজউদ্দৌলারে গাতো দিছে, ঠিক তেমনি ভাবে এই একটা মির্জাফর আমার খাইয়া, আমার গুণ না গাইয়া, তার লগে টাঙ্গি দিয়া আমার ব্যবসা নষ্ট করছে। আপনারা এইরকম মানুষ থাকি সাবধান থাকবা, নাইলে সেম অউ ঘটনা ঘটবো।